అరే చోటు, అన్నా కొత్త సిమ్లన్నీ వచ్చాయా? వస్తాయన్నా. అరే మొన్న ఎవరికి 18 సంవత్సరాలు నిండుకన్నా సిమ్ ఇచ్చావంటరా. ఓనర్ తిడుతున్నాడు, 18 సంవత్సరాలు నిండాలి. సరే అన్నా. అన్నా ఏరా? నాకు అర్జెంట్గా ఈ ఆధార్ కార్డు తీసుకున్న సిమ్ కావాలన్నా, మా గర్ల్ ఫ్రెండ్తో మాట్లాడాలి. ఒడి అమ్మ, గర్ల్ ఫ్రెండ్ అని ప్రతి ఒక్కడికి తొందరే. రే రాదురా. ఏమన్నా? ఆధార్ కార్డులో 18+ ఉంటేనే సిమ్ రా. అన్నా ప్లీజ్ అన్నా చూడన్నా. అరే చూడమంటే ఎలాగవుద్దురా, 18+ ఉంటే సిమ్ రా. సరే అన్నా. Few moments later. అన్నా ఏరా మళ్ళీ వచ్చావు? ఇందాక చెప్పాను కదరా, సిమ్ కావాలంటే ఆధార్ కార్డులో 18+ ఉండాలని. ఇందాలు చెప్పావన్నా, ఆధార్ కార్డులో 18+ ఉంటేనే సిమ్ అవ్వడానికి అవుద్దని. ఇది నా ఆధార్ కార్డు, ఇటు రావే. ఇది మా లవ్ ఆధార్ కార్డు అన్న, రెండు కలిపితే 18+ కదన్నా. నాకు అర్జెంట్గా సిమ్ ఇచ్చి అన్నా ప్లీజ్. ఇది మా లవ్ ఆధార్ కార్డు అన్న, రెండు కలిపితే 18+ కదన్నా. నాకు అర్జెంట్గా సిమ్ ఇచ్చి అన్నా.